อันนี้ก็คือปูทะเลนะครับเด้อ ปูเล ปูเล อันนี้คือปูขาว ปูขาวหรือปูท้องหลาง มื้อนี้ก็สิมามัดปูให้พี่น้องเบิ่งครับ มื้อนี้ได้ปูขาวมาตัวหนึ่ง มาติดตามเบิ่งนำกันครับ เป็นตาหนีบเจ็บเลยว่ะ เบิ่งนะครับ ตัวบักใหญ่เลย กล้ามใหญ่ ตัวนี้ก็ประมาณ 500 สบายๆ ตัวนี้ เดี๋ยวสิมัดให้เบิ่ง จับรวบกล้ามนะครับเด้อ อย่าให้มันหนีบเด้อ ดึงเชือกมาครับ วางใส่หลัง หงายขึ้นมาสิครับ เนี่ย งูมันคนนี้ อ้อมมันนี่ครับ พาดกล้าม เข่ากล้ามไปเลยครับนี่ เอากล้ามมาแล้วก็มาขาครับ รวบขา พันสามรอบ แล้วก็มาหลังครับ อ้อมมาหลัง มากล้าม เข่ากล้าม มาขา ดึงให้แน่นครับ สามรอบ เนี่ยครับ นี่ก็เสร็จแล้วครับ ต่อไปก็เป็นการตัดครับ ครับ ตัดเลย ตัดเสร็จแล้วก็เหน็บคนนี้ครับเนี่ย เหน็บเข้าเส้นแรกคางกล้ามนี่ มาลักษณะนี้ครับเนี่ย แล้วก็ดึง แล้วก็มัด ครับ โอเคเลยครับนี่ เอามัดแล้วมันสิบ่หนีบบัดนี่ ถ้าเขาบ่มัดจังซี่ แม่ค้าเขาบ่เอาเด้ครับ เพราะว่ามันสิหนีบกัน โอเคนะครับเด้อ ไผเข้ามาเบิ่งก็ฝากกดติดตาม กดซับสไครบ์ กดไลค์ และกดแชร์ ที่สำคัญอย่าลืมกดหมากกระดิ่งนะครับ เดี๋ยวสิมามัดให้เบิ่งใหม่เทื่อหน้า ตัวนี้ก็สิผัดผงกะหรี่ครับ ขอบคุณครับ